హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు రావుస్ కిచెన్. ఈ సమ్మర్లో మనకి మంచి మంచి మామిడి పళ్ళు వస్తాయి, రకరకాల మామిడి పళ్ళు వస్తాయి. మనం మామిడి పళ్ళని జ్యూస్లో కూడా చేసుకోవచ్చు. ఆ జ్యూస్లో ఎట్లా చేసుకోవాలంటే నేను చెప్తాను. ఈ మ్యాంగోని కింగ్ ఆఫ్ ది ఫ్రూట్స్ అంటారు. మ్యాంగో చిన్నవాళ్ళ దగ్గర నుంచి పెద్దవాళ్ళ వరకు ఇష్టపడతారు. దాన్ని మనం జ్యూస్ కూడా చేసుకుని తాగితే చాలా టేస్టీగా ఉంటుంది. ఎలా చేసుకోవాలో చూద్దాం. రెండు మామిడికాయలు తీసుకున్నానండి. చిన్న చిన్న ముక్కలుగా కట్ చేశాను. దాన్ని మిక్సీ జార్లో వేస్తున్నాను. ఇలాగ మామిడి ముక్కలన్నీ వేసిన తర్వాత కొద్దిగా మిల్క్ వేసుకోవాలి, అలాగే షుగరు. ఎన్ని వేసుకున్న తర్వాత మనము మిక్సీలో బ్లెండ్ చేసుకోవాలి. ఇలా మ్యాంగోని బ్లెండ్ చేసిన తర్వాత దీన్ని మనం గ్లాస్లో తీసుకోవాలి. మనం కొద్దిగా ఒక 3-4 ఐస్ క్యూబ్ని వేసుకుంటే కూల్గా ఉంటుందండి. ఒక 4-5 ఐస్ క్యూబ్స్ వేసుకుంటే కూల్గా ఉంటుందండి. ఒక 5 నిమిషాలు మనం ఫ్రిడ్జ్లో పెట్టుకున్న తర్వాత దీన్ని మనం తీసుకుంటే చాలా టేస్టీగా ఉంటుంది, చాలా కూల్గా ఉంటుంది. మ్యాంగో జ్యూస్ రెడీ అయిందండి. ఈ వీడియో చూసినందుకు నా ధన్యవాదాలు. మీకు వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి.